예정 기자, 유튜버 육깻잎이 옆집 소음 문제와 관련해 누리꾼과 설전을 벌였다. 육깻잎은 2월 15일 개인 인스타그램 스토리를 통해 누리꾼들 질문에 답변을 하는 시간을 가졌다. 육깻잎은 지금 뭐 하냐는 질문에 아침부터 청소하시는 옆집 덕분에 상쾌하게 잠에서 깨어 이렇게 답변 중이라고 불편한 심기를 드러냈다. 이를 본 한 누리꾼은 그럼 청소를 언제 하냐? 아침에 청소기 돌리는 걸로 뭐라고 하시는 거냐라고 지적했다. 육깻잎은 제가 저분한테 개인적으로 말하는 것도 아닌데 왜 그러시냐. 그냥 저는 그 소리에 낄 만큼 이 집 방음이 너무 안 된다는 것. 옆에서 재채기 소리도 다 들리고 헛기침하는 소리도 다 들릴 정도인데 청소기 소리는 매우 크게 들려서 기분 좋게 일어나지 못했다고 말한 건데 라고 당황했다. 한편 육깻잎은 유튜버 최고기 전처이기도 하며 슬아의 딸을 두고 있다. 두 사람은 TV조선 우리 이혼의 서요에 출연해 수많은 화제를 낳았다. 사진 등호 육깻잎 인스타그램, 뉴스엔 예정 해중의 기사 제보 및 보도자료 누지는 누진.com 카피라이트 시뉴스엔 무단 전재인 재배포 금지